안녕하십니까, 웅이 아버지입니다. 오늘은 주말 일상입니다. 엄마 좀 빼야지. 좀. 저희는 이 가족이에요. Oh my god. Oh my god. 여기 좀. 발음 좀 똑바로 해주세요. 외국인들 보거든요. Oh my god. 시아도 해줘. Oh my 우리 god. 낚시하자 여기. 자, 낚시하세요. 누구 낚시할 건가요? 뭐 낚시할 건가요? 물고기. 네, 제가 물고기예요. 사실은 물고기다. 저기 물고기 있다. 너무 물고기가 크다. 나 물고기야. 사실은 상어 물고기야. 기다리세요. 갑니다. 상어 물고기. 빠밤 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 빠밤. 잡아보세요. 자. 우와! 놀랬지 너희들. 아니? 빠밤. 나는 사실 물고기야. 어? 뭐가 있는 것 같은데? 사이사이. 어? 그럼 찾았다. 우와 찾았다. 그럼 찾았다. 밑에 숨어 있었네. 여기 숨어 있었잖아. 보내줘야 되는. 어디? 보러 친구들 보내줘야 되는데. 뽀로 친구들 보내준다고? 여기 물고기 많다. 물고기 많네. 물고기 잡아야지. 우리 내가 낚시 때 이거 이걸로 잡아. 빨리 잡아봐. 너 이걸로 이렇게 잡아봐. 알았어. 나 이걸로 잡을게. 사실. 나도 이걸로 잡. 너 뭘로 잡는다고? 이걸로. 우리 물고기 잡자. 잡았다. 지원이 뭐예요? 댄스 댄스. 자, 물고기 빨리 잡아보세요. 나는 지금 상어 잡았어. 댄. 물고기 잡았다. 엄마 킹. 난 지금 상어 잡았다고. 엄마 킹. 봐봐, 이거 시야 나오고 있지. 엄마 킹. 너 인사해줘. 안녕. 어. 이거 누르면 안 돼요. 누르면 안 돼요. 이. 봐봐. 우리 같이 해보자. 어떻게 해야 돼? 이렇게. 나도. 이. 아버님이 가봐. 이렇게 해봐, 같이. 다 했네. 다 했다. 우리 물고기 잡자. 물고기 좀 잡아보자. 으치. 많이 잡아. 잡았다. 민준이 잡았어. 난 알이 잡았어. 알이 잡았어? 나는 누구 잡았지? 나 노아. 나 노아 잡을래. 누가 잡았어? 알았어. 우리 뭐 잡을자? 먹어자. 먹어보자. 뚜두. 아, 민준이 맛이 없다. 엠 먹어. 나도 이거 맛이 없다. 맛이 없어? 그럼 나 다른 거 잡아 먹을래. 우리 물고기 잡아먹자. 물고기. 나 그럼 고래 잡아 먹을래. 나는 물고기. 그래? 지원이 뭐해? 커피. 빨리 와서 놀아줘야죠. 저희는 지금 시야를 놀아줘야 돼요. 아가씨. 아가씨. 나 아가씨예요? 지원아. 귀염이야. 이거 시아가 만든 시아야. 건데. 너 예쁘면 다야? 여기 있는데? 너 예쁘면 다야? 내가 제일 예뻐. 너 예쁘면 다야? 아니야, 내가 제일 예뻐. 아니야. 우리 일찍 가자. 안 통해요, 안 통해. 그거 물어보고 있잖아요. 아빠는 이거 똑같네 파란색깔. 시아야. 너 예쁘면 다야? 예뻐서 다야. 엄마 이거. 엄마 삐졌다, 야, 엄마 삐졌다. 엄마 삐졌다. 엄마 이거 해. 여기 밑에 잡고. 여기 밑에. 엄마 아니 그거만 해. 난 오늘 에너지가 없어. 나도 에너지가 없어. 나 지금 에너지 그럼 방전이야. 어떻게 해야 돼? 저녁이라서 에너지 없어. 에너지가 없으면 어떻게 해야 돼, 시아야? 같이 놀자. 아니, 에너지 없으면 어떻게 해야 돼, 시아야? 너 민준이 잡아먹자. 에너지 없으면 뽀뽀해줘야지. 고마워. 에너지 같지. 조금 충전됐다. 10%.
우와 좋겠다. 멋있어. 쑥. 이거 어떻게 하는 거야? 치즈. 이모야 왜 그래? 어떻게 하는 거야? 치즈. 치즈. 아 진짜 싫어. 아, 진짜 싫어. 치즈. 치즈. 엄마 키가. 엄마 키가. 엄마 키가. 낚시 잡자. 낚시를 자, 여기도 잡으러. 낚시할 거예요. 낚시를 잡으러 바다로 갈까요? 고기를 잡으러 바다로 갈까요? 고기를 잡으러. 어디로 가야 돼? 여기 바다잖아. 벌써 넣었어? 나 조개 잡았다. 진짜? 나 여기 새우 잡았어. 나는 너는이라니? 나는 고래 잡았어 고래. 너무 커 고래. 바꿔 먹자. 먹어봐. 너 먼저 먹어봐. 맛있다. 야, 니 거 소라 맛있다. 맛있지? 난 새우야. 내 것도 먹어봐. 맛있지? 또 잡아보자. 난 상어 나 조개 잡았어. 진짜 많이 잡았다. 난 상어 잡았어 사실. 고기를 잡으러 바다로 갈까요? 나도 많이 잡았어. 나도야. 나 조개도 잡았어. 좋겠다 너희들. 많이 잡았어. 랄랄랄랄라. 어때 맛있지? 맛있다. 나 지금 노래 좀 불러볼까? 그럼 나는. 안 되지. 아 노래. 나 지금 노래 불러봐. 좀 엄마 예뻐야지 좀. 얘들아 줘봐 좀 예뻐야지. 여러분들 다 자리에 앉으세요. 지금부터 자리에 앉으세요. 자리에 앉으세요. 샤샤 요정. 사샤 요정 아닌데요 저희는? 누구죠? 이름이? 저희는 무편집 가족인데요.